ปี๊ด ขี้ฝุ่นไงกุ้มๆ จ้า พอแดดออกมาขี้ฝุ่นไงกุ้มๆ บ่เป็นอันอยู่อันเซาดอก ปี๊ด เบิ่งแหน่ โพดเหลือพะโงพะง่าย ทำอะไร ทำอะไร สำบายดีเด้อพี่น้องป้องปาย เบิดสุผู้สุคนพี่น้อง สบายดียามเที่ยงเด้อ อันนี้พอ ไปซื้อปลาราดพริกกันมา 200 อันนี้ทิปพี่ทีจ้า ให้พี่ที 200 200 ขอบคุณ ขอบคุณหลายๆ เด้อพี่ที ขอบคุณหลายๆ กลับมาแต่ สิงคโปร์แล้วก็คิดฮอดน้องๆ เลย จะได้ไปขอบคุณ ขอบคุณหลายๆ เด้อจ้า โดย ทีมงานยังบ่ทันได้ไปนะ เพราะว่าเฮาสิไปคอนเสิร์ตอำมาลาก่อน เป็นมื้อใหม่ ทีมงานมื้อใหม่จังนะ แรงอยู่แล้วค่ะ ผู้สิไปแล้วก็ยังเมื่อยยัง ไปกันเนาะ แล้วก็เดิกๆ แล้วพากันมา บ่ให้อยู่แจ้ง อันนี้น้ำยา น้ำลาด ไป คันบ่ไปก็สิแล้วเว้ย ไปอยู่ดอก ปลาราดพริกแซ่บๆ พี่น้อง ปลาราดพริกแซ่บ เจ้าสิกินอยู่ เจ้ากินแล้ว บ่ บ่ กินแล้ว เอากินเผลอมาล่ะ วันนี้มีหลายอย่างอยู่มั้งพี่น้อง ผัดผัก ผัดเห็ดนำอะไรพี่น้อง ผัดผักรวม จุจีเจ้าบ่ทันได้คั่ว จุจียังบ่ทันได้คั่วซ้ำพี่น้องเอ้ย สิตายอยู่ บ่ตายดอกเนาะ เจ้าสิแช่น้ำเฮ็ดหยัง เอา ข่อยย้านมันบิน บินกะปิดไว้ มันสิบินไปใส แน่พี่น้อง ข่อยล้าง บ่ตายดอกเฮ้ย จักหน่อยข่อยสิมาคั่วดอก ให้ลาวเฮ็ด กินเบิด ให้ลาวเฮ็ดแล้วก่อน เบิ่งแน่ แซ่บๆ จ้ะ เบิ่งแน่ น่ากินมาก ไซส์กำลังงามเลยปลานะ จักแล้ว บ่แพงนะ ลาวขาย 60 เนาะ ปลาทะเล ปลาบ่ใหญ่ จัก พอดีเลย ส่ำนี้ถ้าเฮ็ดขายนะ ไซส์กำลังงามเลย นี่จ้าพี่น้อง อันนี้ก็จะเป็นพะโล้ พะโล้ พะโล้นี่พี่น้อง แซ่บๆ เลย พะโล้ เกลืออยู่ หมากกล้วย บ่ได้กินนะ มันบ่สุกจักเทื่อ เฮาบ่ได้โบ่มนี่ อ้ายแขกลาวบอกว่าให้เอาใบขี้เหล็กพี่น้องมาฮ้อง เฮาก็บ่ได้เอามา ขอบคุณพี่ทีมากๆ เด้อ ไปเที่ยวมา แล้วกะ นี่พี่น้อง ม่วงทุกต้น มะม่วงหวานๆ หวานแฮงเด้อพี่น้อง เฮาว่ามันสุกคาต้นนั่นแหละ มันแฮงหวาน มันข่อย สำหรับข่อยนะ ข่อยบ่มัก คันมันสุกคาต้นแล้วมันเละ มันกินมัน เอ้า ไอ้ ถ้ามันเฮามาบ่ม มันสิแข็งหลาย มันบ่ได้เละ มัน แต่ว่า ดีแต่ว่าเห็นก่อน เอ้า มันบ่เป็นกระดาษ มื้อวานนี่พัดบ่เห็น ก็แนมเบิ่งอยู่ใด๋ ก็ใกล้ๆ กันนั่นแหละ ง่าใกล้กันน่ะ ติดกัน พัดบ่เห็นมื้อวานนี่ เออ บัดมามื้อนี้พอดี แต่มันบ่หล่นพี่น้อง มื้อเช้านี่งัว สิไปสิ งัวเต็ม ไปโรงพยาบาลบ่ บ่แม่นหุ่นยนต์บ่จัก เฮาก็มีของขวัญอันเล็กๆ น้อยๆ ไปฝากเพื่อนสาวอยู่จ้ะ อันนี้คือของขวัญเพื่อนสาว กล่องน้อยๆ ดอก บ่ใหญ่ดอกนี่จ้า กล่องน้อยๆ เฮาก็สิแบกไปจ้ะ กล่องน้อยๆ ของขวัญเพื่อนสาววันเกิดปีนี้พี่น้อง มีพี่น้องคอมเมนต์เข้ามาอยู่บอกว่า เย็นนี้เมาแน่ๆ บ่เมาดอกพี่น้อง กินบ่ได้ ข่อยก็ยังอยากเว้าบ่ออกอยู่นี่นะ ไอ ไอดีอีหลอพี่น้อง มันไอ มันบ่อยู่ มันบ่เซา มันคันคออยู่เดี๋ยวนี้นะ ขอสิพักฟื้นก่อน พักผ่อนก่อน พักผ่อนยาวๆ พี่น้อง ซุมเจ้าว่าหุ่นยนต์บ่จักนี่ ตุ๊กตาใหญ่ ตุ๊กตาผู้ใหญ่บ่จักพี่น้อง ตุ๊กตาผู้ใหญ่หรือว่าปลัดขิกบ่จักอยู่ในนี่ พี่น้องสงสัยคือข่อยบ่ ป้า ไผได้คือใจดีแท้ ส่งกล่องบักใหญ่หนักๆ เด้พี่น้อง ข่อยก็ยังสงสัยอยู่ ข่อยสงสัยอยู่เด้พี่น้องว่ามันคืออีหยังนี่ บอกพี่นายเด้อ ข่อยสงสัยอีหลีพี่น้อง แม่เสี่ยวข่อย ป้า สมาโชคดีแท้ ได้ของเล่นผู้ใหญ่ เกี่ยวกับการชอบเล่นผู้ บ่เป็นหยัง แม่เสี่ยวบ่ต้องหาผัวดอก คันว่าจั่งซั้นก็ได้ นั่ง อย่าไปเปิดต่อหน้าผู้ชายเด้อแม่เสี่ยว เจ้าอย่าไปเปิดต่อหน้าผู้ชายเด้อ แอบเปิดคนเดียวอยู่ในห้องปิด ไปห้อง ไปฮอดแล้ว พี่เพิ่นว่าให้เปิดเลย ให้นางเปิดเลย ป้า เฮาก็สิได้เห็นเลยเฮ้ย หลายคนอยู่กัน ไปถึงแล้วให้นางเปิดเลย งานนี่ก็บ่ใหญ่ดอกพี่น้อง งานวันเกิดแม่เสี่ยวมาลา แต่ว่าหมู่พวกมาหลายอยู่ บ่าวสุกก็มาพี่น้อง บ่าวสุกเพิ่นก็มาแวะพี่น้อง บ่ฮู้ว่าเพิ่นสิมาจักมื้อ บ่าวสุก แล้วก็ดาราชายพี่น้อง ดาราชายก็มาฮอดแล้ว มาฮอดแต่ 8 โมง 9 โมงพุ้นละมั้ง เห็นเพิ่นว่าเด้ เข้าไปเบิ่งคลิปเพิ่นอยู่ ผู้ติดตามเพิ่นก็ผ่านละพี่น้อง ลงคลิป สามสี่คลิปผ่าน ถ้าเพิ่นขยันลงคลิปก็ห่วย คือว่าได้ ดาราชายท่านหนึ่งมาหาดาราสาว หลายๆ คนก็ควบ หมู่ก็ให้เป็นหมู่เด้อ คันกินเมาแล้วอย่าไปหาอัน อย่าไปหาลวงเด้อ อย่าไปหาลวงเขาเด้อแม่เสี่ยว ข้อยเห็นมาแล้วได้แม่เสี่ยว บ่แม่น ควรรักษาให้เป็นหมู่แน่ บ่แม่นว่ากินเมาแล้วชวน เอาไปลืม อ่ะ มึงขึ้นแล้วแท้สิว่า บ่แม่นว่าพ่อย่างเซสุบเซซาลิ้นพันกัน แล้วก็ชวนเขาไปเก็บถั่วเก็บแตงบ่ได้ได้ มันบ่แม่นพ่อเสี่ยวได้ ชวนพ่อเสี่ยวไปเก็บถั่ว พ่อเสี่ยว ไปเก็บถั่วปะ เบิ่งนางก็สิปลดปล่อย ก็ว่า นางปลดปล่อยโลดค่ะ นางมีความสุขแล้ว นางเลิกคิดเลิกเครียดแล้ว น้ำหนักนางขึ้นแล้ว น้ำหนักขึ้นมาละ 3-4-5 โลพุ้น นั่นแล้ว มันนี่ผู้ใดอัน จากที่ลงไปนะ ผู้ใดจ่อยแล้วไปเวียงเด้อ จังจ่อย บ่แม่นหยังดอก เวียงอะจ้อย ไปฮอดเวียงแล้วก็เขาไปฮอดเวียงแล้วก็ไปออกกำลังกายวิ่งมาราธอนเด้ ก็เลยจ่อย กินน้อย มันบ่แซ่บดอก อาหารในเมืองนั้นบ่แซ่บคืออาหารบ้านนอกเฮาดอก ข้อยเคยกินแล้ว อาหารในเมืองมันบ่แซ่บ จ้ะ มัน จ้ะ อย่างน้อยก็รสหวานๆ จังซี้ ข้อยบ่มักดอก ข้อยมักกินเผ็ดๆ เผ็ดๆ แซ่บๆ อาหารในเมืองอะ มันกินได้ มันก็กินได้บ่เหิง อาหารในเมืองนั่น มันเป็นอาหารที่ มันสู้แกงหน่อไม้บ่ได้ดอกเนาะพี่น้อง สู้แกงหน่อไม้ สู้ขั่วจุดจี่ ขุดจิโปม หาเห็ดพุ้น เข้าป่า ไล่ไก่ป่ากับ คือแม่นางตุ้ยพุ้นพี่น้อง ไล่ไก่ป่าพุ้น ชุดนางไปบ่ นางชวนอยู่ใดพี่น้อง นางแชทมาอยู่ว่าไปบ่ อาติ นางอาติบอกว่าไปบ่ แต่ว่าเขาเริ่มได้เห็ดปวก บ่แม่นดอกพี่น้อง ข้อยหั้นอยากไปเด้อพี่น้อง บางเทื่อข้อยก็อยากไปหาแบบเซาะหน่อไม้หน่อเม้ยจังซี้ มันก็ม่วนไปแบบหนึ่งนะพี่น้อง เฮาได้เข้าปงเข้าป่านะ ต่อให้เห็ดบ่ออกก็เฮาได้อย่างอื่นจังซี้นะ แต่คือจังซี้ก็ มื้อวานนี้ท้องฟ้าก็ด่างๆ ได้ ไปพรได้เหรอ ไปปวก เอ้า คือบ่ถามลาวซะ บอกลาวแหน่ เห็นเห็ดหั่น โทรหาก่อน สิได้ไปถ่ายคลิป ป้า พี่น้อง ถ้าไผได้ถ่ายคลิปเห็ดปวกช่วงนี้เนาะ ก่อนหมู่ ป้า คิดมาแล้วก็ยอดวิวเป็นตาปังอยู่ ถ้าผู้ใดได้ถ่ายเห็ดปวกก่อนหมู่นั่น ข้อยอยากหาเด้อพี่น้อง อุ๊ย ขอโทษขออภัยพี่น้อง รอให้นางเซาเมื่อยเซาหมออยู่พี่น้อง ข้อยอยากเข้าป่า เว้ากันไว้มื้อวานนี่ว่า ถ้าว่าไปแต่เฮา ถ้านางบ่ไหวก็ไปแต่เฮา เฮาไปหาแบบดอกกระจงกระเจียว ที่เว้ากันกับซุมแม่นางไว้มื้อวานนี่ ก็บอกว่า เออ พอดีตื่นมาก็ มันก็ ตัวเองก็ไปหาขุดจุดจงจุดจี่ มันก็เลยสวยแล้วพี่น้อง อีกอย่างก็สิไปงานวันเกิดแม่เสี่ยวอำมาลา พี่น้อง มันยัง แม่ว่ามันยังเมื่อยซ้ออยู่ในท้อง กับแขนขานี่ เรื่องเครื่องไปละซิ โอ้ย โทษเด้อพี่น้อง เป็นไอ เป็นหวัด เป็นไอ ก็ยังบ่เซาคือกันพี่น้อง ข้อยก็ได้ ทั้งผัวทั้งเมียป่วย มีแต่โรครุมเร้า เมื่อยอยู่ กินยาทิพย์พี่เข้าไปมื้อละ 2 เม็ด 2 เม็ด ยามมื้อแลงอะพี่น้อง ก่อนนอนแล้วมันนอนม่วนม่วน พันมา มันสิไปอัน ยังรำวงดนตรีอยู่ได้เมื่อคืนนี่ อันยังข้าไปลักบักม่วงเขาอะ เลขบักม่วง เลข 4080 บักม่วงก็หลายพี่น้อง อยากได้มาโบม ไปหาเอาในต้นมันมาโบม ม่วงหลาย นี่ก็แดดได้พี่น้องเอ้ย มื้อเช้ายังครึ้มอยู่เนาะ มื้อเช้านี่ครึ้ม คือแบบฝนสิเทมา แต่ว่าพุ้นพี่น้อง มีเมฆอยู่ได้พี่น้อง เป็นโงนเป็นโงนอยู่พุ้น เนี่ยเป็นโงนเป็นโงน แต่ว่าลมพี่น้อง แต่ว่ามีลม ลมนั่นมาอยู่ ลมเย็นอยู่ แต่ว่ามันแดด หลายคนก็หว่านแล้วพี่น้อง เขานาข้างๆ นี่พี่น้องนี่แหละ เถียงหลังนี่นี่ ก็หว่านแล้วพี่น้อง นาติดกัน มื้อเช้าเขาหว่านปุ๋ย เขาก็สิเอารถมาปั่น เขาหว่านแล้วมั้งน่ะเนาะ ซุมเฮาก็ฟังเบิ่งมื้ออื่น มื้อฮือ อีหยังก็ยังบ่ทันละซื้อ สั่งปุ๋ยก็ยังบ่ทันละซื้อ พี่น้อง สิให้เขามาหว่าน ส่วนหลานเขยนางก็มาไถล่ะ นาแถวนั้น ก็ไถบ่ทันละแล้ว แต่ว่าเนาะ เบิ่งแน่แดด แต่ว่าอากาศก็ดีอยู่พี่น้อง มีลมอยู่ พุ้น ถ้าสมมุติว่าขี่ ซุมบ่เมื่อเพิ่นไปเฮ็ดยำบ่ เพิ่นออกเมือนา เพิ่นบ่ทันละไป เพิ่นก็ออกเมือไถนา ซุมสองเฒ่านะ สองเฒ่าเพิ่นออกเมือไถนาพี่น้อง เพิ่นก็สิหว่านเขาคือกันมั้ง จ้างเขาไถคือกันนั่นแหละเพิ่นก็ อันนี้รถน้อยพี่น้อง รถคันน้อย ขี้ฝุ่นบ่หลายปานใด รถคันน้อย ไม่มีขี้ฝุ่น มันรถคันน้อย หนักหลาย บ่าวเอื้อเพิ่นสิเจ็บหลังพี่น้อง เพิ่นเจ็บหลังเพิ่น เพราะว่าพยาธิเพิ่นมันบ่ทันละเซาเด้พี่น้อง ก็คือจั่งว่าออกเรื่อยๆ เนาะ มีแต่ก้อนใหญ่ๆ ออกนะ แต่ว่ามันคือยังเจ็บ เฮาบ่เข้าใจ มันก็หมายถึงว่าไตเจ้ามันบ่ดีเลยเด้ โรคภัยไข้เจ็บคู่มื้อนี่พี่น้องเป็นตาย้านนะ ต้องถ้าบ่มีเงินนี่ตายถิ่มได้พี่น้อง เอื้อเนี่ยเพิ่นก็คนขยันเนาะ คือว่านั่นแหละ อยู่ซื่อบ่เป็นเด้ เจ้าก็เคยเฮ็ดบ่ ปีนี้แฮงเพิ่นสิลงทุนหลาย เฮ็ดนานั่น เขานั่น ว่าก็ว่าจะเอา ใส่ ปีนี้เพิ่นบ่ได้เอาฝุ่น เพิ่นเอาบาน้ำบาละบ่ลง ซื้อแต่ปุ๋ยมา เฮากะเอาส่ำเหื่อส่ำแฮงล่ะพี่น้อง ซุมเฮาก็ได้ ว่ามันคือคนขี้มูลน่ะ ใส่ยามมันนั่น ส่ำกิน กินบ่เบิดดอกพี่น้อง เขาก็ได้ เฮ็ดก็กินบ่เบิดดอก 7 ไฮ่พุ้น เที่ยวคนใส่รถไถลงไปแล้ว เฮาก็ตักขึ้นใส่ถังอันนี้นะ ใส่รถไถ ไปขุด เฮ้ย ขุดคลองมันก็ลงของเขาเบิด มันบ่นั่น ยามนั้นแหละมันน้ำขึ้น เฮาก็ตักเป็นน้ำลง โอ้ย หมดปลาตัวหนึ่งพี่น้อง ทั้งกินทั้งหอบ กินข้าวอยู่กับเมื่อนะ ส่ำเนี่ยแพงๆ นะพี่น้อง กล่องนี่ เพราะว่าเขาเอามาให้เด้ เขาข้ามไปเอาเองแม่นบ่ เออ 150 พุ้นได้พี่น้อง กล่องนี่ ค่าฝากอะมันแพง ราคาเพื่อกะเฮียเขาก็โอเค 150 พ่อใหญ่น่ะก็ท้องเสียได้ พ่อใหญ่ล่ะ พ่อลาวนั่นท้องเสีย เพิ่งถอดสโลมคือกันได้นั่นกะ เพิ่นก็เลยบ่ได้ลงไปขายของมื้อนี้ ปลาแห้ง ป่วย เมื่อย หลายคนก็ถอกเจ็บท้องจั่งซี้พี่น้อง เจ็บท้อง ช่วงนี้คือว่าแหละ อากาศมันเปลี่ยนเลยพี่น้อง นู่นนี่นั่น เป็นหวัดเป็นไอบ่อยแฮง เฮือนหนึ่งก็ สมมุติว่าเฮือนหนึ่งมีสี่คนก็ต่อกัน ติดต่อกัน ผู้หนึ่งหาย ผู้หนึ่งเซา ผู้หนึ่งหาย ผู้หนึ่งเซาล่ะพี่น้อง ยายก็โทรมาหา อีแม่ ไปหาหมอ อีแม่ก็โทรมาหามื้อเช้านี่ ลาวว่า ซุมเจ้าคือบ่พากันไปหาหมอ ซุมเจ้าพากันใส่ตั้งแต่สโลม ให้เขามาใส่แต่สโลม ไปตรวจดีๆ โรงหมอใหญ่ โอ้ย ไปตรวจก็ส่ำนั้น แล้วเขาก็ให้แต่ยามา สู้หมอในบ้านบ่ได้ดอก เว้าแล้วก็ได้ ตรวจบ่ได้เพาะหยัง มีแต่พุ้นแหละ หายดีพุ้นแหละ ไปตรวจเบิ่งเลือดใหม่ไป เฮาบ่ต้องพากินหยัง โรงหมอเขมราฐ โรงหมองาม ไปตรวจอยู่ฝั่งไทยพี่น้อง เขมราฐ เพราะว่า FC หลายคนก็บอกให้ข้ามไปฝั่ง ให้ข้ามไปเขมราฐเลย ข้ามไปฝั่งไทย ฝั่งไทยน่ะมันโอเคอยู่ เพิ่นว่าประมาณ 8,000 เพิ่นว่าตรวจครบวงจรเบิดทุกอย่าง เพิ่นคอมเมนต์เข้ามานั่น บ่นะ ข้อยไปตรวจวางเป็น อยู่ ยังบ่ได้เบิดฮอดพุ้น อยู่นำหมอฤทธิ์ก็บ่ได้ฮอดนะ 8,000 นั่น หมอฤทธิ์ก็ หมอฤทธิ์บ่ไป มันบ่คือโรงพยาบาลใหญ่ โรงพยาบาลใหญ่เขามีครบเบิด หมอฤทธิ์ก็ยังบ่ชัวร์นะ ถ้าแม่นว่าไปตรวจคลินิกอะ หมอฤทธิ์มันเป็นแค่คลินิกเนาะพี่น้อง มันก็บ่ครบ มันจะมีแต่แนวเอ็กโกเอ็กเก เอาออก เอาออกกินน่ะนะ จานน่ะ กับมีดน่ะ ไปพี่น้อง อำลาพาจากพี่น้อง ตามคลิปหน้า เฮาสิเอาของขวัญไปเซอร์ไพรส์แม่เสี่ยวอำมาลาเนาะพี่น้อง เฮาก็อยากฮู้คือกันว่าข้างในมันเป็นของเล่นผู้ใหญ่บ่ หรือปลัดขิก หรือว่าสากใหญ่ ครกใหญ่บ่ หรือหยัง เฮาก็บ่ฮู้พี่น้อง หนักนะจ๊ะ หนักเด้พี่น้อง ไปพี่น้อง คนบ่จัก อำลาพาจาก สวัสดีครับผม